వెల్కమ్ టు మై ఛానల్. ఇది చెప్పాను కదా ఆల్రెడీ వీడియోలో నేను రివ్యూ చెప్తానని GoPro Hero 9కి. అంటే ఈరోజు మొత్తం సెటప్ చేశాను. ఇదేట్రా బాబు పావు కానీ వెల్కమ్ టు మై ఛానల్. ఇది చెప్పాను కదా ఆల్రెడీ వీడియోలో నేను రివ్యూ చెప్తానని GoPro Hero 9కి. అంటే ఈరోజు మొత్తం సెటప్ చేశాను. సెటప్ చేసి GoPro నాకు ఎంత బడ్జెట్లో ఏం పడింది ఎంత అవుతుంది కూడా చూపిస్తాను ఈరోజు దగ్గర. ఇది వచ్చి GoPro Hero 9 నాకు అరౌండ్గా ఒక 30K పడింది. దాని తర్వాత GoPro మైక్ ఉంటుంది కదా 4500 ఉంటుంది మినిమం. ఇది నాకు వచ్చి డిస్కౌంట్లో 4200 రూపీస్ అంత పట్టింది. దాని తర్వాత కేస్ తెలిసిందే కదా, నాకు వచ్చేసి ఇది 1000 పడింది. దాని తర్వాత అంటారు కదా కొంతమంది అంటుంటారు కదా బుయ్యా మైక్ అని, సంథింగ్ బుయ్యా మైక్. హెల్మెట్ వచ్చి ఇది సెటప్ ఎలా చేయాలో మొత్తం చేస్తాను. చెప్పాను కదా ఎలా సెటప్ చేయాలని. మౌంట్ ఉంది కదా, మౌంట్ ఇది ఇది చెప్పాలి. వెనకలా GoPro కేసు ఉంటుంది చిన్నది, అది ఓపెన్ చేస్తే ఇందులో సెటప్ అవుతుంది మనకి. ఇది ప్రజెంట్ ఇది కూడా ఓపెన్ చేయాలి. మనం ఓపెన్ చేసి సెటప్ చేయాలి. అలా ఓపెన్ అవుతుంది నాలుగు వైపులు. ఇది రెండు ఓపెన్ చేస్తే తప్ప GoPro వెళ్ళదు. వచ్చేసి GoPro ఇలా వచ్చి దీన్ని క్లిక్ చేసి క్లిక్ చేయాలి. ఇలా సెట్ అవుతుంది GoPro వచ్చేసి. దాని తర్వాత మౌంట్ చూసారు కదా, ఇది GoProదే. మళ్ళీ వేరేదే దేనికి సపోర్ట్ చేయదు, ఓన్లీ GoProకి సంబంధించింది ఇది. ఇది కూడా ఎలా సెట్ చేయాలి చూడండి. ఇలా ఉంటుంది. ఇది ఫుల్గా తిరిపేసి దీన్ని ఇలాగ కరెక్ట్గా దీన్ని చూసి పెట్టాలి. ఓకే సెట్. ఇది మన GoPro వచ్చేసి ఎలా సెటప్ అవుతుంది. దాని తర్వాత ఇది ఉంటుంది కదా బుయ్యా మైక్తోనే కొన్నప్పుడు అడ్రస్గా ఇది నాకు 500 పడింది అంతే. దాన్ని బట్టి ఇది వస్తుంది. ఇది ఉంటేనే మన మైక్ క్వాలిటీ బాగా వస్తుంది అన్నమాట. దీన్ని సెటప్ చేసి దాని తర్వాత ఇంకా మన హెల్మెట్ ఆల్రెడీ నేను అటాచ్ చేస్తాను. దీనికి ఆల్రెడీ అటాచ్ చేస్తాను కాబట్టి మనం ఫస్ట్ మైక్ని సెటప్ చేద్దాం. ఎలా మైక్ ఎలా పెట్టాలి మొత్తం అసలు ఎలా వద్దో చూద్దాం. అందరూ ఎలా పెట్టాను మైక్ కూడా సింపుల్గా అయిపోద్ది. ఆల్రెడీ 2 మీటర్ వైర్ కదా, ఎక్కువ అవుతుంది కదా మనకి అంత వైర్తో పనికి అవసరం లేదు. అవసరం ఉండదేమో అనుకుంటున్నాను. ఇదిగోండి మైక్ వచ్చేసి ఇక్కడ పెట్టుకోండి. ఈ వాయిస్ కూడా ఎటువంటి ప్రాబ్లం ఏమి ఉండదు. లోపలికి బాగా పెట్టుకోండి, బయటికి రాకుండా చూసుకోండి. బయటకు వస్తే మళ్ళీ ఇబ్బందిగా ఉంటుంది. బాగా తిరిపేస్తారా కొంత వైర్ ఉండించాలి. ఎంత ఉండించాలి GoPro వచ్చి సెటప్ చేద్దాం. GoPro వచ్చేసి ఇలా కూడా సెటప్ చేయాలో చూడండి ఒకసారి క్లియర్గా చూస్తాను. దూరంగా సెటప్ చేయాలి. కరెక్ట్గా క్లియర్గా మనం సెటప్ చేస్తే ప్రజెంట్ మనకి ఇలా సెటప్ అయిపోయింది. వచ్చేసి మన GoPro మోటో బ్లాగ్కి సెటప్ అంటే ఇది సింపుల్గా ఇలాగ అవుతుంది అనమాట. చేసి ఇక్కడ చూస్తూ ఉండండి. ఎప్పుడైనా ఏదైనా తగిలినా ఇక్కడ ఇరిగిపోయే అవకాశాలు అనేవి చాలా డెలికేట్గా ఉన్నాయి. ఏంటి అయితే వచ్చేసి ఇది సెటప్. ఓకే చూడండి ఎలా ఉందో. ఇది వచ్చి మొత్తం టోటల్గా అయితే నాకు ఒక 37,000లో మొత్తం సెటప్ అయింది. హెల్మెట్, కెమెరా, దాని మౌంట్ మొత్తం అన్ని కేస్ అన్ని కొన్నాకి ఒక 37 అయింది. 37 సరే అయితే మనం GoPro వ్యూ అసలు మాట్లాడుతున్నాం. GoPro వ్యూ ఎలా వస్తుంది, ఎంత పడితే ఎలా వస్తుంది మాట్లాడుతున్నాం. ఇది వచ్చేసి GoPro Hero 9 కదా, ఇది సూపర్ వ్యూ అనమాట. సూపర్ వ్యూ అంటే నాకు మొత్తం అల్ట్రా వైడ్ యాంగిల్ అంటారు కదా, అల్ట్రా వైడ్ యాంగిల్లో మొత్తం సెటప్ అనమాట. అది మనకి ఆప్షన్స్ ఉన్నాయి, GoProలో ఆప్షన్స్ ఉన్నాయి. అంటే ఎలా పెట్టుకోవాలి ఎంత ఏంటి అని మీకు నేనైతే ప్రజెంట్ రికార్డ్ చేస్తుంది 180 + 60 fps రికార్డ్ చేస్తున్నాను వీడియో వచ్చి ప్రజెంట్.
నేను ఆల్రెడీ 3 వీడియోస్ 4 వీడియోస్ అప్లోడ్ చేశాను. అంటే గోప్రోకి వీడియో రివ్యూ తీద్దామని నాకు టైం కుదరలేదు చిన్న ప్రాబ్లమ్స్ వల్ల. అంటే ఈసారి నుంచి ఇంకా డైలీ బ్లాగ్స్ వస్తాయి. ఓడి అమ్మ పావా సరే పావా ఇదేట్రా బాబు పావు కానీ అట్లా కలగలి దూకు పరిగెత్తు. అమ్మ రోడ్డు మీద ఇంకా కూడా పాములు వేస్తున్నావా తొక్కేయకండి ఎవరనే పాప ఏం చెయ్యి. అది ఫ్రెండ్స్ మనమైతే ప్రజెంట్ వచ్చి ఇంకా ఇది మన సెటప్. నాకైతే 37 బడ్జెట్లో అయింది కాబట్టి మీకు ఎవరైనా బడ్జెట్లో తక్కువ వస్తే అంటే తీసుకోండి. ఇంకా గోప్రో కంటే మోటో బ్లాగ్కి బెస్ట్ సెటప్ అనమాట, మీకు తెలిసిందే కదా. మీకు ఇంకా బడ్జెట్ తక్కువ అలా ఉంటే కొంచెం ట్రై చేయండి. దొరికే మంచి ఆఫర్స్ ఉంటాయి అమెజాన్ లేకపోతే ఫ్లిప్కార్ట్లో అన్న ఆఫర్స్ వస్తుంటాయి, అందులో ట్రై చేయడం మర్చిపోకండి. ఇప్పుడు వచ్చేసి ప్రజెంట్ పెట్రోల్ అయిపోయింది, బొంకి వెళ్తున్నాం అన్నమాట. పక్కనే బొంకు మన దగ్గర. ఇంకా కొంత నిమిషం వస్తుందో బొంకు వస్తాం. ఇంతసేపు బొంకులో కూడా అయిపోయింది, పెట్రోల్ అయిపోయింది. బొంకులో పెట్రోల్ అయిపోయింది. $120 కొట్టి స్కానర్ రేఖ పెట్రోల్ కూడా కొట్టేసాం అనమాట. అయిపోయింది, 120 కొట్టించాం. ఓకే అయిపోయింది, పట్టుకో. పెట్రోల్ అయిపోయింది, కొట్టిస్తాం మనం. పెట్రోల్ వెళ్తే ఇంకా వీడియోలో మాట్లాడుకుందాం. ఫ్రీగా పెట్రోల్ ఇచ్చేవారంటే ఎవరైనా చెప్పండి అబ్బా. ఫ్రీగా ఇచ్చే పెట్రోల్ అయితే చాలా విలువైంది మనకి. నేను రీడింగ్స్ చేస్తాను అబ్బా, నాకు తెలియట్లేదు నా బండి ఎంత ఇస్తుందో మైలేజ్. ట్రై చేస్తా. 0 ఓకే. ఎక్కడి నుంచి కౌంట్ చేసుకోవాలి మన బండి ఎంత వస్తుందో నాకు తెలీదు. ఒకసారి కూడా నా బండి ఒకసారి మైలేజ్ టెస్ట్ పెడతాను, ఎంత వస్తుందో నాకు తెలియట్లేదు. చాలా కష్టంగా ఉంది వీడియో తీసుకోవడానికి కూడా. మనసులో అనుకుంటాను పెట్రోల్ అయిపోద్దేమో అనుకున్నాను, అందుకనే అయిపోయింది. అనుకుంటారు కదా మనసులో ఏదైపోతే అది అయిపోతాయని. అది ప్రజెంట్ వచ్చేసి మనం లొకేషన్ ఇది సర్పవరం అనమాట. ఎవరైనా భవనేశ్వరం గుడి తెలియదంటే ఇదే భవనేశ్వరం గుడి. గురుగారు సైడ్ అండి. సర్పవరంకి వెళ్తున్నాం. వీడియో శుభ్రంగా ఎడిట్ చేసి అప్లోడ్ చేయాలి. మళ్ళీ ఎప్పుడు అప్లోడ్ చేస్తాం కూడా మనకు తెలియదు కదా, ఖాళీ కుదిరినప్పుడు అప్లోడ్ చేస్తూ ఉండాలి. అందుకనే చూస్తున్నాను నేను ఎప్పుడు అప్లోడ్ చేయాలి ఏంటి. అసలు టైం కుదరట్లేదు ఫ్రెండ్స్, చాలా టైం అయిపోతుంది కదా. అసలు వీడియోలు తీయడానికి కూడా ఖాళీ కుదరట్లేదు. అందుకనే నేను చూస్తున్నాను వీడియో తీస్తే బాగుండు అనుకుంటున్నాను మనసులో, కానీ ఏం పని అవ్వట్లేదు. దాని గురించి చూసి సైడ్ బాస్ వెనకాల నా ఫ్రెండ్ కూడా ఉన్నాడు అనమాట, వెనకాల కూర్చొని ఉన్నాడు. అందుకని స్లోగా వెళ్తాను, లేకపోతే మనం 1 వే కదా చూసుకుని వెళ్ళాలి. అందుకని త్వరగా చూసుకుని త్వరగా వెళ్ళిపోవాలి. దాని గురించే ఇంకా అమ్మో ఎన్ని గొతుకులు ఉన్నాయి. అమ్మో గొతుకులు అంటేనే చాలా కష్టం. గురుగారు
ఇంత సైడ్ ఎత్తే వెళ్ళిపోతాం కదండి. ఇప్పుడే 1 కిలోమీటర్ తిరిగేసాడు, నాకు తెలియకుండా 1 కిలోమీటర్ ఎందుకు వచ్చింది. శుభ్రంగా అనుకుంటారు మోటోబ్లో కెమెరా కొనేస్తాను, GoPro ఉంటే చాలు కదా అనుకుంటారు చాలామంది. GoPro ఉన్న అంత సులువైంది ఏం కాదు, ఎవరికి కష్టపడాలి. GoPro కొనుక్కుంటే ఏం చేస్తావు, రోజు వచ్చేసి ఏం చేయలేం మనం. ఏదో ఒకటి కెమెరా వేసుకుని వెళ్తే అది మనకి మంచి వ్యూ దొరికితే, మంచి కంటెంట్ దొరికితే అదే అవుద్ది తప్ప మనం అనుకుంటే ఏమీ అయిపోవు. కొంతమంది అనుకున్నాను GoPro కొన్ని చూపిస్తాను, GoPro కొంటాను అయిపోద్ది. రాజీగడ అన్నాడు ఎంటీ కదా, ఎంటీ అక్కడ ఉంది, వస్తాను ఎలా రివ్యూ తీసుకుని వస్తాను. నెక్స్ట్ ఒకసారి ఎంటీ మీద తీస్తాను రివ్యూ, ఒకసారి ఎలా ఉందో కూడా చెప్పాను కదా. ఆల్రెడీ యాక్రోప్రాబిక్ సౌండ్ పెట్టామని, అది సెటప్ చేసాము ఆల్రెడీ, మొత్తం సెటప్ అయిపోయింది. దానికి మొత్తం రివ్యూ పెడతాను. ఆడే రమ్మన్నాడు, అందుకనే ఇంకా వచ్చాను. సౌండ్ ఎలా ఉందో చూసి మీకు కన్ఫర్మ్గా దాన్ని కూడా రివ్యూ పెడతాను. ఇంకెక్కడి నుంచి కట్ అయిపోదాం. ఎక్కడ ఇది వచ్చేసి గైకిల్పూర్లో హేమంత్ బిర్యానీ అనమాట, చాలా ఫేమస్ బిర్యానీ. అది వచ్చేసి ఎవరైనా ట్రై చేయాలని డిఫరెంట్గా చేయండి, సూపర్ ఉంటుంది అబ్బా. నేను 4-5 సార్లు రోజు తింటాను. అది 4-5 సార్లు కాదు, టైం పడుతుంది. సండే అనేదంటే తీస్తుంటాను అనమాట, అందుకనే వీడియోలు చేస్తూ ఉంటాను కాబట్టి. మీరు చూసారో లేదో ఆ స్కూటీ అమ్మాయి చూస్తుంది తెలుసా నన్ను. అయిపోయింది. దాని తర్వాత మన వాడు అక్కడ ఉన్నాడు, పెడదాం వీడియో తీసి పెడదాం. ఎక్కడ ఉన్నాడో మన వాడు, టీ తాగుతాడు మన వాడు, చిన్న టీ కొడుతున్నాడు. అయిపోయిన తర్వాత వెళ్దాం. అదిగో బండి ఉంది, వెళ్తూ ఎంటీ అడుగుదా. వస్తాం బండి దగ్గరికి. ఓకే రెడీ దా హీరో బీటింగ్.